타고 지나가는 거 찍으려고요. 오른쪽 한쪽으로 가면서 영상을 계속 찍습니다. 아하, 오케이. 힘쓰지 마. 힘쓰지 마. 오케이. 따라 붙으려고 하지. 아, 붙고 싶지. 기다려. 기다려. 아, 좋다, 근데. 힘쓰지 말고 기다려. Then when I went solo on that 가볍게. low out. 가볍게. 좀 빠른겨. 아, 굳이 이렇게 갈 필요가 없는데? 됐다. 근데 사람 지금 많으니까 그냥 켜놓지 뭐. 어? 앞에 와. 아니야? 62.5에서 65까지인가 그래.
와, 저 나무 좀 봐봐. 아, 소나무. 앞에 소나무. 와. 관광이야, 이게. 힐링이야. 힐링이에요. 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 야, 저 나무 봐라. 어떡하니? 너무 좋다. 와. 서행. 송오리, 송오리. 한 바퀴 안 보여요. 한 바퀴 못 보여. 가볍게, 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 가볍게 가야 되는데 자꾸 무겁게 가네. 서행. 야, 이런 데서 술 먹으면 체지도 않겠다. 아, 공기가 너무 좋으니까. 아, 이거 너무 좋은데? 여기 오기 너무 잘했다. 멀어서 안 올라 그랬는데.